아파트에서 생후 12개월이 채 안 된 아기 2명이 연기를 마시고 수십 명이 퇴피하는 소동이 있었습니다. 오늘 화재 원인 규명을 위한 합동 감식이 진행됐습니다. 원동희 기자입니다. 구리한 아파트로 소방대원과 경찰이 들어갑니다. 어제 발생한 강남구 역삼동 아파트 화재 원인을 밝히기 위한 현장 감식이 진행됐습니다. 감식은 불이 시작된 세대에서 작업하던 에어컨 수리기사의 진술을 바탕으로 이루어졌습니다. 수리기사는 에어컨 설치를 하면서 용접 작업을 했는데 이때 불이 시작됐다고 경찰에 진술했습니다. 경찰과 소방당국은 이 진술을 토대로 정확한 화재 원인을 밝히는 데 집중하고 있습니다. 한편 화재가 발생한 아파트에는 꼭대기층인 16층을 제외하곤 스프링클러가 없었는데 이는 해당 아파트가 건설될 당시 스프링클러 설치 의무가 없었기 때문입니다. 이 아파트에서 불이 난 건 어제 오후 1시 반쯤입니다. 16층짜리 아파트 10층에서 난 불은 약 1시간 만에 꺼졌습니다. 이 불로 주민 약 40명이 퇴피하고 생후 12개월이 안 된 아기 2명이 연기를 마셔 병원으로 옮겨졌습니다. 불이 처음 난 세대에서 작업하던 에어컨 수리기사도 양손에 화상을 입어 치료를 받았습니다. 인근 초등학교에서는 화재가 난 아파트에 거주하는 학생들을 강당에 임시로 퇴피시키기도 했습니다. 지금부터 잠시만 주목해 주시길 바랍니다. 구독자분들을 위해서 특별히 준비했습니다. 항상 여러분들에게 드리는 말씀이 있습니다. 이슈와 뉴스만 챙겨보셔도 충분히 돈을 벌 수 있다고 말씀을 드렸는데요. 여러분들 여기 보이시는 제 채널의 영상들을 보시면 어떤 생각이 드시나요? 단지 뉴스 영상만 보고 아무 생각이 없으신가요? 그렇다면 아주 잘못된 것이라 생각합니다. 그 이유가 무엇이냐면 제가 4월 5월에 뭐라고 말씀을 드렸나요? 지금은 반도체에 관심을 가져야 한다. 뉴스만 보고 넘기지 마시고 투자 쪽으로 생각을 봐야 한다고 말씀드렸습니다. 이런 썸네일을 영상을 통해서 많이 보셨을 텐데요. 이런 반도체 이슈가 되었을 때 부자들은 어떻게 생각할까요? 반도체는 무엇이 있는지 어떤 종목이 가장 좋을지 어디에 투자해야 돈이 몰릴 수 있는지 자연스럽게 생각한다고 말씀드렸습니다. 부자들이 봤을 때 이슈가 곧 돈으로 이어지고 그 이슈가 나에게 돈을 벌어준다는 경험적 확신이 있기 때문에 부자들은 사회적 이슈를 관심 있게 챙겨본다고 말씀드렸습니다. 이번에도 마찬가지입니다. 지난번에 구독자분들과 함께하는 주식으로 수익 내기를 진행했었는데요. 100% 무료로 진행을 했고 이 사진을 보시면 아시겠지만 구독 문자 메시지를 남겨주신 모든 시청자분들께 이렇게 반도체 관련주 중에 가장 급등할 확률이 높은 딱 한 종목을 드렸습니다. 4월 말 시지트로닉스를 추천을 드렸습니다. 여기 나와 있는 사진을 보시면 정확히 얼마에 매수하고 어떤 종목을 사야 하는지 어느 지점에 팔아야 하는지 이런 부분들까지 여러분들에게 정확히 알려드렸는데요. 실제로 많은 분들께서 수익을 보셨습니다. 오른쪽을 보시면 아시겠지만 4월 말에 시지트로닉스를 소개해드리고 나서 실제로 며칠이 지나지 않고 이렇게 주가가 2배 이상 급등이 나왔습니다. 당시에도 굉장히 많은 분들이 제가 드린 이 종목으로 수익을 내셨습니다. 지난번과 똑같이 구독이라는 문자를 보내주시면 이번에 이슈가 되고 있는 주식 중에 앞으로 대장주의 구실을 하면서 주가가 가장 크게 상승할 한 종목을 시청자분들에게 문자로 종목명과 사고자 하는 시점을 모두 알려드리겠습니다. 혹시라도 나는 주식을 하지 않는다 하시는 분들은 주변에 주식에 투자하는 분들에게 추천을 해주셔도 되고 연세가 있으셔서 투자가 어려우신 분들은 이 종목을 가지고 자녀분에게 한번 사서 수익을 내봐라 이렇게 조언을 하실 수도 있습니다. 이 영상을 보시고 계시는 시청자분 중에 종목이 궁금하다 하시는 분들은 남녀노소 시간대 상관없이 이렇게 상단에 번호를 항상 남겨놓고 있습니다. 전화번호 010-5638-2209 똑같이 무료 추천 급등 주식 문자를 보내드리겠습니다. 돈을 받는 것도 아니고 투자를 대신 해드리는 것도 아니고 부담없이 구독 문자 보내주시면 되십니다. 다른 것을 바라는 것이 아닙니다. 수익이 나신다면 구독과 좋아요